ชมบรรยากาศในยามแล้งๆ น้ำท่วมเนาะ ขึ้นมารอบนี้หลายกว่าเก่า น้ำยังไปท่วมในป่าเขา บาดมาท่วมเลย มันทำให้คนเราสร้างบาปสร้าง ท่วมหมดเลย ให้แก่ตนเองและผู้อื่น แต่ว่าท้องฟ้าวันนี้ก็คือแจ้งออกแล้ว เซาตกเลยคนเลย เพราะว่าเมื่อคืนก็บ่ได้ตกเนาะ มื้อนี้ก็บ่ได้ตกหมดมื้อ น้ำก็ตกเมื่อวานนี้ ตกแต่เช้าเพลเนาะ ตกแฮงหลาย น้ำมารวมกันไป ทำให้หลายกว่าเก่า เรือกำลังมาแต่ในเมือง มาแต่ไฮ่แต่นา คนก็มาแต่นา บางคนก็เข้าไปในเมือง ต้องอาศัยเรือในการเดินทางบ้าน น้ำอ้อมบ้านยามนี้ ทุกปีเนาะ เป็นที่สิเป็นธรรมดาแล้ว เพราะว่าบ้านนี้มันอยู่คั่นกลางระหว่างซุยกับบัก ทางทิศเหนือมันติดกับน้ำซุย ทิศใต้ติดกับน้ำบัก ใกล้กับเมือง บ้านก็อยู่กลาง แต่ว่าอยู่กลางมันบ้านเป็นโนน เป็นสันโนนสูง ท่วมบ่ท่วมหนัก อันนี้ก็ลอยน้ำสิบ่ท่วมโนน บ้านเป็นโนนสูง ท่วมก็ท่วมตั้งแต่รอบๆ บ้าน แล้วก็ทางเข้าบ้าน และภาพบรรยากาศน้ำท่วม ก็เป็นกำลังใจให้หลายหม่องหลายบ่อนเนาะ ทั้งภาคกลางของลาวเฮา แล้วก็ทางเหนือ แล้วก็ทางหลายเมืองที่ถูกอุทกภัยน้ำท่วมเนาะ ก็สู้ๆ กันต่อไปเนาะ เพราะว่าฝนปีนี้ก็ถือว่าหนักสมควร เดือน 8 เดือน 8 ออกมาถือว่าฝนดีขนาดเลย เดือน 8 แรกหั้นแล้งเป็นแล้ง แล้งคือสิบ่มีน้ำ คือสิบ่มีฝน พอตก 8 ที่ 2 มาก็ตกแท้ตกว่า ตกจนท่วม หลายหม่องหลายบ่อนก็ดี จั่งใดก็เป็นกำลังใจให้ทุกคนทุกคน สู้ๆ กันต่อไป จั่งใดเนาะ เอาเรื่องภัยธรรมชาติบ่สามารถสิหยุดยั้งได้ ตกหนักกัน ขอบคุณทุกคนทุกท่านทุกกำลังใจเนาะ ก็ถ่ายทำอยู่ที่เมืองจำพอน แขวงสะหวันนะเขตนะ ฝั่งประเทศลาวเด้อ อยู่ดีมีแฮง สุขกายสุขใจ มั่งมีศรีสุข อยู่เย็นเป็นสุข เฮือนเขาเจ้ากำลังเฮ็ดใหม่ แอวนี่ก็ขึ้นประมาณเทิงเลย พื้นระดับเทิงก็สูงเลย ถ้าท่วมมัน ถ้าเฮือนหลังนี้ท่วมหมดแอว ถือว่าน้ำท่วมเฮือนหมดไปแล้ว ความระดับมันระดับสูง พวกเจ้าเชื่อกับระดับเดินของวัด มันสูงสมควร เอ้า ก็คือสิ หวังว่าคือสิบกเนาะ น้ำ คันบ่มีหยังมาเพิ่มเติมอีก คือฝนบ่ตกบ่ ฝนบ่ลงมาอีก แล้วก็มาเติมน้ำเก่า มันแดดไปเลยก็คือสิคลี่คลายไป น้ำท่วมก็ดี